우리 나누님 들어갈게요. 정말 저렇게 쓰는 거야? 밥 주세요. 반찬 주세요. 이라시마세. 야 저거 쓰면 약간 급식 그 잘 나눠주게 생겼어. 소시지 찌볶음이요. 네 형이 그러고 식당 가면 난 거기 맨날 갈게. 얼굴만 봐도 지금 맛집이야 형. 오마카세야 지금. 안 돼. 안 돼. 야, 나 왜 이렇게 수치스럽냐, 이거. 귀엽다. 귀엽네. 얼굴 진짜 작다.